శ్రీ గురుభ్యో నమః. సూర్యమండల స్తోత్రము. నమోస్తు సూర్యాయ సహస్రరశ్మయే సహస్రశేఖాన్విత సంభవాత్మనే సహస్రయోగోద్భవ భావభాగినే సహస్రసంఖ్యాయుగధారిణే నమః. యన్మండలం దీప్తికరం విశాలం రత్నప్రభం తీవ్రమనాదిరూపం దారిద్ర్యదుఃఖక్షయకారణం చ పునాతు మాం తత్సవితుర్వరేణ్యం. యన్మండలం దేవగణైః సుపూజితం విప్రైః స్తుతం భావనముక్తికోవిదం తం దేవదేవం ప్రణమామి సూర్యం పునాతు మాం తత్సవితుర్వరేణ్యం. యన్మండలం జ్ఞానఘనం త్వగమ్యం త్రైలోక్యపూజ్యం త్రిగుణాత్మరూపం సమస్తతేజోమయదివ్యరూపం పునాతు మాం తత్సవితుర్వరేణ్యం. యన్మండలం గూఢమతిప్రబోధం ధర్మస్య వృద్ధిం కురుతే జనానాం యత్సర్వపాపక్షయకారణం చ పునాతు మాం తత్సవితుర్వరేణ్యం. యన్మండలం వ్యాధివినాశదక్షం యదృగ్యజుః సామసు సంప్రగీతం ప్రకాశితం येन च భూర్భువః స్వః పునాతు మాం తత్సవితుర్వరేణ్యం. యన్మండలం వేదవిదో వదంతి గాయంతి యశ్చారణసిద్ధసంఘాః యద్యోగినో యోగజుషాం చ సంఘాః పునాతు మాం తత్సవితుర్వరేణ్యం. యన్మండలం సర్వజనైశ్చ పూజితం జ్యోతిశ్చ కుర్యాదిహ మర్త్యలోకే యత్కాలకాలాద్యమనాదిరూపం పునాతు మాం తత్సవితుర్వరేణ్యం. యన్మండలం విష్ణుచతుర్ముఖాఖ్యం యదక్షరం పాపహరం జనానాం యత్కాలకల్పక్షయకారణం చ పునాతు మాం తత్సవితుర్వరేణ్యం. యన్మండలం విశ్వసృజం ప్రసిద్ధ ముత్పత్తిరక్షా ప్రళయప్రగల్భం యస్మిన్ జగత్సంహరతేఖిలం చ పునాతు మాం తత్సవితుర్వరేణ్యం. యన్మండలం సర్వగతస్య విష్ణో రాత్మా పరం ధామ విశుద్ధతత్వం సూక్ష్మాంతరైర్యోగపదానుగమ్యం పునాతు మాం తత్సవితుర్వరేణ్యం. యన్మండలం వేదవిదోపగీతం యద్యోగినాం యోగపదానుగమ్యం తత్సర్వవేద్యం ప్రణమామి సూర్యం పునాతు మాం తత్సవితుర్వరేణ్యం. సూర్యమండలసుస్తోత్రం యః పఠేత్ సతతం నరః సర్వపాపవిశుద్ధాత్మా సూర్యలోకే మహీయతే. ఇతి శ్రీ భవిష్యోత్తరపురాణే శ్రీకృష్ణార్జున సంవాదే శ్రీ సూర్యమండల స్తోత్రం సంపూర్ణం. శుభం.